بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ن والقلم وما يسطرون. ما أنت بنعمة ربك بمجنون. وإن لك لأجرا غير ممنون. وإنك لعلى خلق عظيم. فستبصر ويبصرون بأيكم المفتون. إن ربك هو أعلم بمن ضل عن سبيله وهو أعلم بالمهتدين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މުޙައްމަދު ނަބިއްޔާއަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ހިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޖަލްސާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ޖަލްސާ ފަށާދިނީ ހިލަންދޫ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ފަރުހާން އާދަމް. މި ޖަލްސާ ހުށަހަޅާދޭނީ އަޅުގަނޑު ދިވެހި ޓީޗަރު އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، މި ޖަލްސާގަ ދެން އޮންނާނީ ހިލަންދޫ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއި ކުރެއްވުން. މަޝްރޫޢުގަ ސޮއިކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ޝައުދީގެ އަރިހުން. ޝުކުރިއްޔާ. އާދެ، މި ޖަލްސާގަ ދެން އޮތީ މި ޖަލްސާގެ އެންމެ ޝަރަފުވެރި އައިޓަމް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހިލަންދޫގެ ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހިލަންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މިރަށުގެ ކައުންސިލްގެ ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން އަދި މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން އަދި މި ޖަލްސާ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން ވަރަށް ހޫނު މަރުޙަބާއެއް ވަނީ ކިޔުއްވާފަ. އާދެ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހިލަންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް މެހެމާންދާރީ ރަނގަޅު، ވަރަށް ހިތްހެޔޮ، ވަރަށް ގާތް ގޮތެއްގަ އަޅުމެންނާ ދޭތެރޭގަ ބަހައްޓަމުން ގެންދަވާ ކަމީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އާދެ، މިރަށުގެ ތަރައްގީއަށް ހުރި މުހިއްމު ކަންކަމަކީ އަޅުގަނޑު އެކަމަކަށް ޓަކާ ވައުދުތައް ވެފަ ހުރި ކަންކަން. މިއަދު މިތަނުގަ އަޅުގަނޑުމެން ސޮއެކުރި ބަނދަރުގެ މަޝްރޫއަކީ ހަމަ ޔަގީނުން ވެސް މިފަދަ މުހިއްމު އެއް މަޝްރޫއު. މި މަޝްރޫއުގެ ދަށުން ބަނދަރު ހެދިގެން ދިއުމުން ހަމަ ޔަގީނުން ވެސް އިރާދަކުރެއްވިއްޔާ މި މައްސަލައަށް ރަނގަޅު ހައްލެއް ލިބިގެން ދާނެ. ވަރަށް އިސްކަމެއް ދީގެން ވަރަށް ބާރު ސްޕީޑުގަ މި ޕްރޮޖެކްޓު ކުރިއަށް ގެންދާނަން. ހަމަ އެފަދައިން މިއަދު އަޅުގަނޑުމެން ރަސްމިއްޔާތުތައް ބޭއްވި މަސައްކަތް ފެށުން ފާހަގަކުރި މަޝްރޫއުތައް ވެސް ހަމަ އެފަދައިން ކުރިއަށް ދާނެ. މިއިން ކޮންމެ މަޝްރޫއަކީ ވެސް މިރަށުގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫއުތައް. އެއީ މަގު ހެދުން ކަމުގަ ވިޔަސް، މިސްކިތް އިމާރާތް ކުރުން ކަމުގަ ވިޔަސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު ކަމުގަ ވިޔަސް، އަދި ކައުންސިލް އިމާރާތް އެޅުން ކަމުގަ ވިޔަސް، މިއިން ކޮންމެ މަޝްރޫއަކީ ވެސް ހަމަ ޔަގީނުން ވެސް އޭގެ ސަބަބުން ރަށުގެ ތަރައްގީއަށް ކުރިއެރުން ލިބިގެންދާނެ މުހިއްމު ކަންކަން. މި ހުރިހާ މަސައްކަތްތަކެއް އެކަންކަމާއި ހަވާލުވެވަޑައިގެންނެވި ކުންފުނިތަކުން، މިނިސްޓްރީތަކުން ވަރަށް ސަމާލުކަން ދީގެން، ވަރަށް ގާތުން ބަލަމުން، ވަރަށް ހަލުވިމިނުގަ ކުރިއަށް ގެންގޮސް ނިންމަދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވީތީ އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އާދެ، މީގެ އިތުރަށްވެސް މުހިއްމު ބައެއް ކަންކަން އެބަހުރި. މީގެ ތެރޭގަ ހިނގަމުންދާ ބައެއް މަޝްރޫއުތައް ވެސް އެބަހުރި. ސްކޫލްގެ މަޝްރޫއެއް މުހިއްމު އިމާރާތް ކުރުން މަޝްރޫއެއް އެބަ ކުރިއަށް ދޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް ގާތުން އެކަމުގެ މަސައްކަތްތައް އެބަ ބަލަން. އާ ދިރާސީ އަހަރު ފެށެންވާއިރަށް މި އިމާރާތް ނިންމާ ވަސީލަތްތައް ހަމަކޮށްދީ، ސްކޫލްގެ ބޭނުން ކުރުމަށް ދޭނެ ކަމުގެ، ލިބިގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަދި ހެލްތް ސެންޓަރުގެ މަސައްކަތްވެސް، ހަދަމުންދާ އިމާރާތުގެ މަސައްކަތްވެސް ހަމަ އެގޮތުން އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން ރަނގަޅު ގޮތުގަ ރަނގަޅަށް އެކަން ނިންމަދިނުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، އިރާދަކުރެއްވިއްޔާ މިގޮތަށް މިހިރަ ހުރިހާ މަސައްކަތްތަކަކީ އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދީގެން، ވަރަށް ރަނގަޅަށް، ވަރަށް ގާތުން އެކަމާ ބެހޭ ހުރިހާ މިނިސްޓްރީތަކާ ކުންފުނިތަކުން ގެންގޮސް ނިންމާނެ މަޝްރޫއުތައް. އާދެ، މީގެ އިތުރަށްވެސް ހަމަ މުހިއްމު ކަންކަން އެބަހުރި. މި ދެންނެވި ކަންކަމަކީ ހަމަ ޔަގީނުން ވެސް މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބޭނެ ކަންކަން. މިސާލެއް ގޮތުގަ ފާހަގަކޮށްޖާމު މިސްކިތް މި އިމާރާތް ކުރަނީ އެންމެ ޒަމާނީ ކޮންސެޕްޓުގަ. މިހާރު އަޅުގަނޑުމެން އަޅާ މިސްކިތްތައް ސޯލާ ޕަވަރ ކުރެވިފަ ހުންނާނެ، އޭސީ ކުރެވިފަ ހުންނާނެ، 500 މީހުންގެ ޖާގައިގެ މިސްކިތް، ކްލާސްރޫމް، ލައިބްރަރީ ހިމެނޭ ޒަމާނީ ކޮންސެޕްޓުގެ މިސްކިތްތައް މި އަޅަނީ. އެހެންވީމަ މިގޮތަށް ހަމަ ކޮންމެ ތަނެއް ވެސް ހުރީ. އަޅުގަނޑު ހަމަ ކޮންމެ މަޝްރޫއެއްގެ ތަފްސީލަށް ނުދަން. އެހެން ނަމަވެސް މި މިސާލެއް މި ދަންނަވާލީ. އެހެންވީމަ ވަރަށް މަތީ ދަރަޖައެއް އަޅުގަނޑުމެން ސްޓޭންޑަޑެއް ކަނޑައަޅައިގެން މިހާރު ކޮންމެ ދާއިރާއެއްގެވެސް މަޝްރޫއުތައް ކުރިއަށް ގެންދަނީ. ދަނޑެއް އެޅިކަމުގަ ވިޔަސް ދަނޑު އަޅަނީ ރޭގަނޑުވެސް ކުޅެވޭ ގޮތަށް ލައިޓްވެސް ޖަހައިގެން. އެގޮތަށް ކުރިއަށް ގެންދާނީ. މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ މިރަށުގަ ރަނގަޅު ފެންވަރުގެ ފުޓުބޯޅަ ދަނޑެއް ގާއިމްކުރުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ގަސްތު ކުރަން. އެގޮތަށް އެކަން ކުރިއަށް ގެންދަން ވާނީ ނިންމާފަ. ހަމަ އެގޮތަށް އިތުރު ކުޅިވަރުގެ މަޝްރޫއުތައް ވެސް ހުންނާނެ. އާދެ، މަސްވެރިކަމަކީ އަދި މަހާ ގުޅޭ އެކި ކަހަލަ މަސައްކަތްތައް ކުރުމަކީ މިރަށުގަ ވަރަށް ޚާއްޞަ ކަމެއް. އިންޑަސްޓްރިއަލް މަސައްކަތްތަކުގެ ޚާއްޞަ ރަށެއް. އެކަމަށް ސަރުކާރުން ވަރަށް އިސްކަންދޭ. ވަރަށް އިސްކަންދޭ ކަމެއް. އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ ކޯލްޑް ސްޓޯރޭޖް ޕްރޮޖެކްޓްގެ ވާހަކަ. ކޯލްޑް ސްޓޯރޭޖް ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިޔުމަށްޓަކާ މިހާރު މަޖިލީހަށް ހުށަހެޅުމަށް ތައްޔާރު ކުރަމުންދާ މިއަންނަ އަހަރު ބަޖެޓުގަ އަޅުގަނޑުމެން އޮންނާނެ ހިމަނާފަ. ހިމަނައިގެން ބަޖެޓު ފާސްވެގެން އައުމާ އެކީގަ އެންމެ ކުރީކޮޅު، އަހަރުގެ ހަމަ އެންމެ ކުރީކޮޅު ޖެނުއަރީ މަސް ހިސާބުގަ އަޅުގަނޑުމެން އެ މަޝްރޫއުގެ މަސައްކަތް ފަށާނަން. އިރާދަކުރެއްވިއްޔާ އެގޮތުގަ ފަށާ ވަރަށް ހަލުވިމިނުގަ ކުރިއަށް ގެންގޮސް ނިންމަދޭނަން. އެކަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އެކަމުގެ ބޭނުން ޖެހޭނެ ހުރިހާ ބޭފުޅުންނަށް އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. މީގެ އިތުރަށްވެސް މުހިއްމު ކަންކަން އެބަހުރި. އާދެ، މަސްވެރިކަމުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ދޫކުރަން ފެށި އާރްއެސްޑަބްލިއު ލޯން ސްކީމަށް ބަލާއިރުގަ މިރަށުގެ ފަރާތްތަކަށް ނިސްބަތުން އެންމެ ގިނައިން އެ ލޯން ސްކީމްގެ ތެރެއިން އެޕްލިކޭޝަން ކާމިޔާބުވެފަ ވަނީ. މިހާރު ހަތަރު ފަރާތަކަށް ޑިސްބާސްމަންޓް ހަދަން ފަށާފަ ވަނީ، ދެ ފަރާތަކަށް ދޫކުރަން ފަށަން ތައްޔާރުވެފަ ވަނީ. ޖުމްލަ ހަ ފަރާތް މިހާރު ހިމެނިފަވޭ. އަދި އާރްއެސްޑަބްލިއު ސިސްޓަމަކީ ވަރަށް ޒަމާނީ ސިސްޓަމެއް. އައިސް ހޯދުމަށް ހުރި ދަތިތައް ހައްލުވެގެން ދޭ މި ނިޒާމު ދޯނީގަ ގާއިމް ކުރެވިގެން ދިޔައިމަ. އަޅުގަނޑުމެން މިހާރު މި ދަނީ އޭގެ އާ ފޭސްއެއް ފަށަން ނޫނީ އިތުރު ލޯންތައް ދޫކުރުމުގެ މަސައްކަތް ފަށަން ތައްޔާރުވަމުން. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ ހަމަ މިއަހަރު ތެރޭގަ ކުރިއަށް އޮތް މަސްވެރިންގެ ދުވަހުގެ ކުރިއަށް އަޅުގަނޑުމެން އިތުރު 200 ފަރާތަކަށް އާރްއެސްޑަބްލިއު ލޯން ދޫކުރުމުގެ މަސައްކަތް ފަށާނަން. އިރާދަކުރެއްވިއްޔާ އޭގެ ސަބަބުން ވެސް ޖުމްލަ ގާތްގަނޑަކަށް 250އެއްހާ ފަރާތަށް، 300އެއްހާ ފަރާތަށް އޭރުން އާރްއެސްޑަބްލިއު ލޯން ދޫކުރެވިގެން ދާނެ. އެއީ އިރާދަކުރެއްވިއްޔާ މަސްވެރިކަމުގެ ދާއިރާ ލިބިގެން ދާނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. މިރަށަކީ ހަމަ އަދިސް ދަންނަވާލަން ހަމަ ވަރަށް އިންޑަސްޓްރިއަލް މަސައްކަތުގެ ވަރަށް މަސައްކަތްތެރި ރަށެއް. މަސައްކަތް ކުރުމަށް ބޭނުންވަނީ ބިން، އިމާރާތް ކުރުމަށް ބޯހިޔާވަހިކަމަށް ހުރިހާ ކަމަކަސް ބިން. ބިން އިތުރު ކުރެވިފަ ކޮންމެސް ވަރަކަށް މިއޮތީ. ނަމަވެސް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވިން ބިން ހިއްކުމުގެ މަޝްރޫއެއް ހިންގަދޭނެ ކަމަށް. އެއީ މިހާރު މި އިތުރު ކުރެވިފައި އަދަދުން އެކަށީގެންވާ ވަރެއް ނުވޭ. މިރަށުގަ މި ހިނގާ އިންޑަސްޓްރިއަލް ސްކޭލްގަ މިރަށުގަ މަސައްކަތްތެރިކަމަށް ބަލާއިރުގަ. އެހެންވީމަ އެ ވައުދު އޮންނާނީ ވެފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވައުދު ވީ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ދައުރު ތެރޭގަ ވީހާސް އަވަހަކަށް އަޅުގަނޑުމެން އެ މަޝްރޫއު ކުރިއަށް ގެންދަން ހަމަޖެހިފަ އޮތްކަމުގެ ޔަގީންކަން ދެން. އަދި އެހެން ނަމަވެސް އަޅުގަނޑު މިތަނުގަ މި ފެށޭ ތާރީހެއް ނުދެންނެވިނަމަވެސް ހަމަ އެ ވައުދު ތަކުރާރުކޮށް، އިރާދަކުރެއްވިއްޔާ މިރަށަށް އަޅުގަނޑު ވައުދުވެފައި ގޮތަށް ބިން އިތުރު ކުރުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ތަކުރާރުކޮށް ތިބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، އޭރުން ތިބޭފުޅުންނަށް އެކި ކަހަލަ މަސްވެރިކަމާ ގުޅޭ ކަންކަމުގަ މި ހަމަ އެކި ކަހަލަ ކަންކަމަށް ޖާގަ އިތުރު ކުރުމަށް ޔަގީނުން ވެސް ލޭންޑް ޔޫސް ޕްލޭންގެ ތެރެއިން ޖާގަ ކަނޑައެޅިގެން ދާނެ. އެހެންވީމަ، އެގޮތަށް ތިބޭފުޅުންގެ މަސައްކަތްތައް ޕްލޭން ކުރެވުމަކީ ހަމަ އަޅުގަނޑު ހަމަ މަރުހަބާ ކިޔާނެ ކަމެއް. ބިން އިތުރު ވެގެން ދާނެ ކަމަށް ބަލައިގެން. އެއީ ވެދާނެ ކަމަކަށް ވުރެ ބޮޑަށް ވާނެ ކަމެއް ގޮތުގަ ޔަގީންކަމުގަ ތިބޭފުޅުން މަސައްކަތް ކުރެއްވީމަ، އެއަކު ނޯންނާނެ އެއްވެސް ވަރަކަށް ކަންބޮޑުވާން ޖެހޭނެ ކަމެއް. އެގޮތަށް އަޅުގަނޑުމެން އެ މަޝްރޫއު ކުރިއަށް ގެންދާނަން. އެހެންވެ ވައުދު ތަކުރާރު މި ކޮށްލީ. އާދެ، އެހެން ޖުމްލަކޮށް ހަމަ މިކަންކަން އަޅުގަނޑު މި ފާހަގަކޮށްލީ މައިގަނޑު ކަންކަން ގޮތުގަ ހުރީ މިކަންކަން ކަމުގަ ވާތީ. މިއަދު މި ސޮއިކުރެވިގެން ފެށޭ ބަނދަރާ އަދި އަމަލީ މަސައްކަތު ގޮތުގަ މި ފެށިގެން ދިޔަ ކޮންމެ މަޝްރޫއަކާ އަދި މިދެންނެވި ގޮތަށް ހިނގަމުންދާ ނިންމަންޖެހޭ މަޝްރޫއުތަކާ މިދެންނެވި ގޮތަށް ހަމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ގާތުން ބަލާ މަސައްކަތްތައް އަވަސްކޮށް ނިންމަދޭނަން. އަދި މިދެންނެވި ގޮތަށް އިތުރު މުހިންމު މަޝްރޫއުތައް ކުރިއަށް އޮތީ. އާދެ، އަދިސް އެއްފަހަރު ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމަ ތި ބަހައްޓަވާ ގާތްކަމާ އަދި ދެއްވާ ތަރުހީބަށް. ސަރުކާރުން މަސައްކަތް ކުރަމުންދާނީ ރައްޔިތުން އެދޭ ގޮތަށް. ރައްޔިތުން ގާތަށް މި އަންނަނީ އެހެންވެގެން، ރައްޔިތުންގެ އަޑު ގާތުން އަޑުއަހަން ވެގެން. ސިޓީ ބިޓީއަކުން ނޫނިޔާ މާލެއަށް ކައުންސިލް ގެންގޮސްގެން، މުއައްސަސާތައް ގެންގޮސްގެން ކަންކަމުގެ ވާހަކަ އޮޅުން ފިލުވައިގެން ކުރާ ގޮތަކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން ކުރާކަށް. އެހެންވީމަ، ހުރިހާ ރަށަކަށް ދައުރުގެ ތެރޭގަ ދެފަހަރު މަދުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ވައުދު ވީވެސް. މިހާރު ފުރަތަމަ ރައުންޑު ގާތްގަނޑަކަށް މި ނިމެނީ. މި ރަށަށް އެއްފަހަރު އާދެވުނަސް ބައެއް ރަށްތަކަށް މިހާރު އަޅުގަނޑު ވައުދުވީ ގޮތަށް ދެފަހަރު މި ދެވިއްޖެ. ދެން މިއަންނަ މަސް ނިމި ގާތްގަނޑަކަށް ނޮވެމްބަރާ ހަމަޔަށް ދާއިރުގަ އަޅުގަނޑަށް ހަމަ ހުރިހާ ރަށަކަށް އެއްފަހަރު ދެވިފަ އޮންނާނެ. އަދި ވަރަށް ގިނަ ރަށްތަކަށް ދެވަނަ ފަހަރުވެސް ދެވޭނެ. މީގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފަސޭހައެއް ލިބޭ. އެ ފަސޭހައަކީ އަޅުގަނޑު ވެފަ ހުރި ހުރިހާ ވައުދެއް ފުއްދުމުގަ ރައްޔިތުން ބޭނުންވާ ގޮތް ވަރަށް ގާތުން އެނގިގެން ދާތީވެ. އެއީ އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން ބޭނުންވާ އަމާޒަށް ކަންކަން ކުރަން. އެކަން އަޅުގަނޑަށް ފަސޭހަ މިވަނީ ރައްޔިތުން ބޭނުންވާ ގޮތް ގާތުން އަޑުއިވުނީމަ. އެހެންވީމަ ރައްޔިތުން މިކަމަށް ދެއްވާ އެއްބާރުލުމަށް ތަރުހީބަށް ވަރަށް ބޮޑަށް އަދިސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑުމެންނަށް ތިޔަ ދެއްވި އުއްމީދުތަކަކީ އަޅުގަނޑުމެން އުފަލުން ބަލައިގަންނަ ކަންތައްތަކެއް. އެކަންކަން ގެނެސްދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބަ އޮތް. މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ ހިރިލަންދޫ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވި މި އުފާވެރި ޖަލްސާ ނިމުމަކަށް އައި. މި ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން.